안녕하세요. CD맨 아이아이덕컴 CD맨입니다. 지금 G330 노트북이 있는데요. 지금 위에 제가 타이핑 해야 될 글을 한번 막 적어놨고요. 우나라 만세, 우나라 마사, 가나다라 마보사, 아자차카타파하, 우나라 만세, 지금 이 노트북 타이핑한 중입니다 하고 막 글을 좀 애매하게 적어놨습니다. 지금 이 글을 제가 보고 고속으로 타이핑 한번 해보겠습니다. 오토가 얼마나 나는지와 타이핑 한번 소리 등을 한번 들어보시기 바랍니다. 지금 고속 타이핑을 한번 해봤는데 지금 느낌상으로 지금 키 간격이 사실 이 부분 조금 애매하긴 한데요. 익숙해지면은 좀 오타율이 좀 줄어들긴 한데 키 간격이 좀 좁아서 키를 누를 때 좀 더 이렇게 조심스럽게 올랐다 내리는 부분이 아무래도 저도 모르게 그렇게 생깁니다. 습관이 하다 보면은 지금 키패드가 정사각형이 아니라 지금 위아래로 좀 줄여놓은 상태라서 이 부분은 좀 아무래도 좀 아래 부분 좀 늘리더라도 좀 더 키보드는 좀 더 타이핑이 좀 더 편한 상태로 했으면 좋았을 텐데 이 부분 조금 아쉽네요. 한번 키보드 G330의 키보드 타이핑 하는 모습에 대해서 한번 살펴봤습니다. 네, 이상입니다.